హలో ఎవ్రీవన్, అందరికీ నమస్తే అండి. వెల్కమ్ టు మై ఛానల్ తేజూస్ డ్రీమ్ బోర్డ్. మీరందరూ బాగున్నారు అనుకుంటున్నానండి. నేను కూడా చాలా బాగున్నాను. మన ఇంట్లో మనం వేస్ట్గా పడేసే పర్ల్స్ కానీ ఏమైనా అలా శారీస్కి మనం వేసుకున్న తర్వాత మిగిలిన పర్ల్స్ అవన్నీ ఉంటాయి కదండి, వాటితో సమ్ డై జ్యువెలరీ అనేది నేను తయారు చేశానండి. సో మీతో కూడా నేను షేర్ చేసుకుందాం అనుకుంటున్నాను. చూసారా, ఇప్పుడు నేను వేసుకున్నది కూడా ఆ డై జ్యువెలరీయేనండి. మీరు అలా ఎక్కడ పడితే అక్కడ పడేయకుండా చక్కగా శారీకి అంటించుకున్న తర్వాత మిగిలిన వాటితో ఇలా తయారు చేసుకున్నారంటే మీకు కూడా శారీ మ్యాచింగ్ జ్యువెలరీ అనేది వచ్చిందండి. సో ఈజీగా మనం డై జ్యువెలరీ అనేది ఇంట్లో ఉన్న వాటితోనే చాలా ఈజీగా, కొంచెం ఫెవికాల్ ఉంటే చాలండి, ఈజీగా అయితే తయారు చేసేసుకోవచ్చు. మనం ఇలాంటి జ్యువెలరీ అనేది తయారు చేసి పెట్టుకుంటే మనం చిన్న చిన్న ఫంక్షన్స్ అప్పుడు కానీ, ఇలా పార్టీ వేర్ డ్రెస్సెస్ వేసుకున్నప్పుడు కానీ, ఫోటోషూట్స్ కానీ అలా అందరూ కొనుక్కోలేని వాళ్ళు ఉంటారు కదండి, ఇలా అయితే ఈజీగా తయారు చేసుకోవచ్చు అండి. ఏదైనా ఫ్యాషన్గా ట్రెండీగా తయారైనప్పుడు చక్కగా ఇలాంటి జ్యువెలరీ అనేది వేసుకోవచ్చు. సో ఇవన్నీ అయితే నేను తయారు చేసి అయితే మీకు చూపిస్తాను. ఇలా డై జ్యువెలరీ అనేది చేసుకోవడం వల్ల మీలో ఉన్న క్రియేటివిటీ కూడా బయటపడిద్దండి. టాలెంట్ అనేవి ఏమైనా దాగి ఉంటాయి కదా, ఇలాంటివి చేసుకోవడం వల్ల ఇలా చేస్తూ ఉంటే మీకు చక్కగా మంచి మంచి ఆలోచనలు అనేవి వస్తాయి. మీలో ఉన్న టాలెంట్ అనేది బయటపడిద్ది. నలుగురికి తెలిసి దబ్బా నువ్వు చేసావా, చాలా బాగున్నాయి అని అందరూ మనల్ని మెచ్చుకుంటారండి. సో మనం ఇప్పుడు